প্রিয় দর্শক, C plus TV লাইভে অনারা স্বাগতম। আজিয়া আঁরা উগ্গা চাঞ্চল্যকর তথ্য লই অনারার সামনে হাজির অই, ইবা বন্দরটিলা মমতা মাতৃসদন হাসপাতালত। এরে গত হালিয়ে এই হাসপাতালত উগ্গা ফোয়া চুরি অওয়ার ঘটনা ঘইট্যে এবং কি লই ঘটনা ঘইট্যে এবং বিস্তারিত অনারারে জানাইয়ুম। আঁরা এহন সরাসরি যুক্ত অইতে চাইয়ুম এই যে ফোয়াগান চুরি অইয়ে, প্রায় এক দিনর ফোয়া, হালিয়ে 12:30টা বাজে, দিনর 12:30টা বাজে ফোয়ার জন্ম অইয়ে এবং ইতারার ভাষ্য মতে যে সন্ধ্যার মিক্কে ফোয়াগান চুরি অই গিয়ে হাসপাতালত্তুন এবং ইতারা, আঁরা সরাসরি বাফর লই সরাসরি যুক্ত অইয়ুম এবং শহীদুল ইসলাম। চাই হন বিস্তারিত কি অইয়ে আসলে ঘটনা? আঁর বাইচ্চা ছোড বাজে আছিল, ওরা নার্স সাজিয়েরে, আঁর বাইচ্চারে টিকা মারা ফরিবো হইয়েরে, নার্সর পোশাক লইয়েরে, টিকা মারা ফরিবো হইয়েরে, আঁর আমুরে ফাড়াইয়ে দে টিয়াল্লা 100 তো, আঁর বানিগুয়ারে হইয়ে দে, তুঁই 200 টিয়া ভাঙাই আনো। এল্লা হই রুমিয়ানত ঢুকাইয়ে। রুমিয়ানত ঢুকাইয়েরে আঁর বানি টিয়া ভাঙাইতে গিয়ে, আঁর আমু টিয়া লাগাইয়ে। এই সুযোগে বাইচ্চা লই গিয়ে গো। হনে লই গিয়ে এবং কি মনে হয়? আঁর মনে হয় দেখি এই চেক গইত্তো হইর, ইতারা হদ্দে আঁরার পাসওয়ার্ড এডে নাই। তো পাসওয়ার্ড ইবা হডে? এন গত্তে হদ্দে আনির, 5 মিনিট পর আনির। আনির, আনির, আনির গত্তে গত্তে ইতারা দিন রাইত 9টা বাজে, 6:30টা বাজে ফোয়া চুরি অইয়ে। রাইত 9টা বাজে পুলিশ আইয়েরে, ইতারার সিসি ক্যামেরার পাসওয়ার্ড ইবা বাইর গরি গিয়ে। পুলিশ আইয়েরে। আর কথা হলো, এটা যদি আমার ছেলে যদি এখানে নাও থাকে, ওরা এই সরাবার ব্যবস্থা। মানে ফোয়া জন্ম অইয়ে অত্তে এবং চুরি অইয়ে অত্তে কিন্তু এখানে ভাঙি হন রাখি। হালিয়ে 1টা বাজে জন্ম অইয়ে, দুর্গে। আজিয়ে 6:30টা বাজে চুরি অইয়ে। আজিয়ে 6:30টা বাজে? হ্যাঁ। তো লাস্ট যাই সিসি ক্যামেরা যেত্তে ফুটেজ চেক গইত্তো হই, লাস্ট যাই ইতারা হদ্দে এরা আনির, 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 আনির গত্তে গত্তে, লাস্ট যাই ইতারা যেত্তে পুলিশ আইস্যে, পুলিশ আইয়েরে যেত্তে হর, পাসওয়ার্ড কই? তোমার সিসি ক্যামেরা এখানে, তোমার পাসওয়ার্ড কই? লাস্ট যাই এরকম যখন বলছে, তাই লাস্ট যাই ওরা আনছে। তো লাস্ট যাই আঁর মনে হদ্দে কি আঁর ফোয়ারে ইতারা মেডিকেলে নাইসে চুরি গরি। আর নইলে ইবা না, উগ্গা নার্স। নার্স যদি ইতারা ন চিনে, ইতারার লই উডুক বডুক গরি। এই নার্স ওগুনর লই, ডাক্তারর লই হতাবার্তা হইয়ে। ইতারা ন চিনিলে ইবা হতা কেনে হইলো? আঁই তোঁয়ারে চিনিলে তোঁয়ার লই হতা হইয়ুম দে। তোঁয়ারে আঁই ন চিনিলে তোঁয়ার লই হতা হইয়ুম না? তো ইতারা চিনে। ইতারা বেশ জড়িত আছে হয়তো। ইতারা বেশ জড়িত, তাই আঁর বাইচ্চা চুরি গরি দে। পুলিশে কি হইয়ে এবং অনারা কি চান? পুলিশ আইয়েরে আঁই হদ্দে আঁর বাইচ্চা আঁই ফেরত চাই। পুলিশে হদ্দে আঁরা আপ্রাণ চেষ্টা গরির, তোঁয়ার বাইচ্চা তোঁয়ারে আঁরা ফেরত দিম। ইনশাআল্লাহ আঁরা চেষ্টা গরির। পুলিশ আইয়েরে আশা দিয়ে, তবু আঁর এক্কান রিকোয়েস্ট, আঁর বাইচ্চা ও যদি আঁরে ফেরত দন দয়, যে ভাই দরকার তারে যদি খুশি গরা মানে খুশি গরিবুম। তবু আঁর বাইচ্চা ও ফেরত চাই। আঁর বাইচ্চা ও আঁই ফেরত চাই। যে বাহার মিক্কে চুরি ন গরে, মেডিকেলে মাইনষে চুরি গরি ভাই বাইচ্চা। হাসপাতালের মানুষ, কর্তৃপক্ষ কি কয়, কি কয়? হ্যাঁ, হাসপাতালর মানুষ ওই তারা রোয়ারা আছে, হ্যাঁ, আঁরাও চেষ্টা গরির। হাসপাতালের কর্তৃপক্ষ কি হইয়ে না যে নার্স ইবে কি ইতারা মানুষ না, না ইতারা মানুষ না, কিছু হইয়ে না অনারা? ইতারা তো কিছু ন হয় আঁরারে। ইতারা পুলিশে নাম চাক গরের, ইতারা তো আঁরারে কিছু সম্মান ন দেয়। কিন্তু আঁরা নার্স, নার্স নাকি নার্স নয়, ইতারা আঁরারে তো কিছু ন হয়। যেহেতু ওরা জড়িত আছে, ওরা কি বলবে? আচ্ছা, আর বিস্তারিত আঁরার ফোয়ার আত্মীয় উগ্গা আছে, এরা খালতো ভাই, তার লগে বক্তব্য, অনে পরিচয় দিবেন এবং বিস্তারিত ঘটনা কি অইয়ে আসলে হইবেন। যে চুরি অইয়ে তার খালতো ভাই। আর ওরা হালি আইস্যে দে, এই দিন 10টা বাজে আঁরা ভর্তি গরাই। ভর্তি গরার পরে এই ফার্স্টে ব্লাড হতা অইয়ে, এহন আঁরা আইস্যি, আওয়ার পরে প্রায় 12টা বাজে ইতারা সিজার রুমত ঢুকাইয়ে। 12টা বাজে সিজার রুমত ঢুকা অবস্থায় 12টা 30-এ বাইচ্চা অইয়ে, বাইচ্চা দিয়ে দে 1টা বাজে। তো 1টা বাজে বাইচ্চা দেওয়ার পরে আঁরা বেক কিছু পর্যায়ক্রম ঠিক আছে, রাতিয়ে মহে যে আঁর হালারে সিজার রুমত রাইক্কে। তো বাইচ্চা আছিল আঁরার লগে, তো আজি সকালে বেক্কিন থেকে 3টা বাজে মহিলা আইস্যে। মহিলা পরিচয় দিয়ে দে, মহিলা না, শিশু ডাক্তারর নার্স। তো মহিলাতে কিছু ডকুমেন্ট আছিল এন্ড মহিলা এপ্রন আছিল। আঁরার লগে, আঁরার না, উগ্গা নার্সর বিহেভিয়ার যেরকম, মহিলা নার্সর বিহেভিয়ার মতো গইজ্জে, আর আঁরার লগে, মানে আম্মুর লগে, আর এন্ডে তো আঁই ন আছিলাম, আর আম্মুর লগে, বইনর লগে, যারা আছে বেক্কুনর লগে উগ্গা মিশুক টাইপর কি। তার মানে ও আঁরারে চা আনি হাবার, এই যে গরের, এহন অনর লগে এন্ডে নার্সর বেশিরভাগর লগে ওর হতা অইয়ে। আর আঁরা তারপরে আম্মু তারা গিয়ে দে, এই সন্ধ্যা 6টা বাজে এত্তুন গিয়ে। আম্মু আর যেহেতু এন্ডে মানুষ বেশি অই যার, ওরা রাতে তাহলে যাগর। তো এই 6টা বাজে গিয়ে, 6টা 30-এ আঁর বইনরে হদ্দে বাচ্চারে টিকা মারা ফরিবো, নিচে আনো। নিচে আনার পরে বাচ্চারে বইনত্তু আছিল, বইনর পরে বাচ্চার নানি। বাচ্চার নানি এতে বাচ্চার বইন আইছে, বইনর লগে, এহন বাচ্চার নানিরে প্রেসক্রিপশনর লাই বুলি উদ্দি ফাটাইয়ে। উদ্দি ফাটানোর পরে অনর প্রেসক্রিপশন বইনরে হদ্দে, তোঁয়াত্তে 200 টিয়া আঁত্তে আছে, তুঁই এগুন দিয়েনে অন্ডে ডাঙরো জমা দিয়ো। জমা দেওয়ার পরে অনর এই জমা দিবার হইয়ার পরে মাইয়া বাইরে গিয়ে। মাইয়া বাইরে যাওয়ার পরে এন্ডে আঁরা ওরা তো তাৎক্ষণিকভাবে CC camera footage চাই। মানে অনর মাইনষে চুরি অইয়ে 7টা বাজে। আঁরা 7টা বাজে হবর হওয়ার পরে 7টা 30 আইনে ওরাত্তুন ফুটেজ চাই। ওরা ফুটেজ হদ্দে, ওরা হেড অফিসত। ওরা হেড অফিসত হওয়ার পরে ওরাত্তে ফুটেজ আঁরা হইদ্দে ভাই ফুটেজ আঁরা দাও, আঁরা এহন যাইনে ধরি। অথবা আঁরা কিছু পুলিশরে ইনফর্ম গরি। ওরা হয়তো পুলিশরে আঁরা ইনফর্ম গইজ্জি, এহন আইয়ের। আঁরা 999-রে তাৎক্ষণিক কল দিলাম, 999-ত্তুন আঁরা ইপিজেড থানারে ফাটাই, ইপিজেড থানাত্তুন এই ফার্স্টে অনর তদন্ত অফিসার আইছে, তদন্ত অফিসারর পরে ওসি আইছে, ওসির পরে এহন SP, AC maybe আইছে, অনর আর তারপরে ইতারা ফুটেজ দিয়ে দে হয়টা বাজে? 9টা 12-তে। তার মানে, তারপরে সর্বশেষ পুলিশে কি হইয়ে অনর? সর্বশেষ পুলিশে এহন এজু অ্যানালাইসিস গরের, আর অত যদি মেইন হতা যিয়েন, এত্তুন যে বাইরর, রুগীগো যে বাচ্চা লই বাইরর, আর অত যদি ইবে যদি আঁরার রুগী অক বা অন্য কেউর রুগী অক, আঁরাত্তে এক্কান প্রেসক্রিপশন ওরা যে ভিজিট লর, আঁরা যে 12,000 গরি টিয়া সিজারর লাই বুলি এক্কান রিসিপশন লই, এক্কান প্রেসক্রিপশন গিয়া ন দে না, রিসিপ্ট ন দে না, রিসিপ্ট ইয়েন এনে দারোয়ান অক্কল কি দের? আঁরার রিসিপ্ট ইয়েন কে চেক ন গরে? এক, দুই অইলদে এন্ডে ইতারা বাইরে অবস্থায় এন্ডে দারোয়ানে পেপার ফরের। পেপার দারোয়ানে ফরের, সামনে হনো দারোয়ান নাই। তার মানে এন্ডে আঁরা বুঝিদ্দে এন্ডে ভুল পরিকল্পনা মাফিক অইয়ে, ঘটনা ইবা ভুল পরিকল্পনা মাফিক গরার পরে ইতারা দারোয়ান সহ আছে, মেডিকেল কর্তৃপক্ষ সহ আছে। এহন আঁই চাইদ্দে, আঁরা যত দ্রুত সম্ভব পুলিশে যেহেতু আঁরারে এক্কান আশ্বাস দিয়ে যে এই বাইচ্চা দি দিবো, বাইচ্চা খুঁজি দিত ফারিবো, এক্কিনি সবর গরা ফরিবো, বাইচ্চা ফান যাইবো। সেহেতু আঁরা পুলিশর লাস্ট হতা পর্যন্ত আছি। আর ইনশাআল্লাহ যদি পুলিশে যদি কিছু ন গরে, তাহলে আঁরা সামনে যত পদক্ষেপ লওয়া ফরে আঁরা গইজ্জুম ইনশাআল্লাহ। ঠিক আছে, প্রিয় দর্শক, অনারা আঁরা উনাই যে এতক্ষণ ধরি যে বাপ, যে হালতো ভাই তার বক্তব্য। দেখতে যে এক্কানা দেখতে লাগুন যে চেষ্টা গইজ্জুম, যেহেতু ইতারা বেক মিক্কে তালা মারি রাইক্কে, তাও আঁরা চেষ্টা গরি হাসপাতালর হারা হারা আছে। আঁরা আস্তে আস্তে উডি, দর্শক, অনারা আঁরার লগে থাইক্কুন, আঁরা দেহাইবার চেষ্টা গরি সর্বশেষ পরিস্থিতি, যে এরে পুলিশ, ইপিজেড থানা সহ এরে হাসপাতাল কর্তৃপক্ষ এবং চেষ্টা গরের বেগুনে মিলি। আঁরা চেষ্টা গরি অনারারে বেক্কির সর্বশেষ পরিস্থিতি দেহাইবার লাই। ইপিজেড থানা। প্রিয় দর্শক, আঁরা এহন আঁরা সরাসরি আরো যুক্ত অইতে চেষ্টা গইজ্জুম যে হাসপাতালর যারা আছে তারার লগে। কেউ আপনারা এসে দেখছেন, আমরা তো বলে দিচ্ছি অলরেডি, লাইভে আপনারা আসছেন, তদন্তে আসছেন, সে কারণে। প্রিয় দর্শক, আসলে হাসপাতালত এরে আঁরা চেষ্টা গরির থানার কর্তৃপক্ষর লগে, ওসির লগে যোগাযোগ গরিবার লাই, কিন্তু ওসির লগে আঁরা যোগাযোগ গরিবার লাই চেষ্টা গরিলেও ব্যর্থ অই। ওসি হতা হইতে রাজি নঅর। তবু আঁরা সর্বশেষ পরিস্থিতি কি অনারারে জানাইবার লাই চেষ্টা গইজ্জুম। কথা বলবেন ভাইয়া? প্রিয় দর্শক, এরে যে আজিয়ার যে সর্বশেষ পরিস্থিতি যে বন্দরটিলা মমতা মাতৃসদন হাসপাতালত গত হালিয়ে দুইজ্যে 12:30টা বাজে যে উগ্গো ফোয়া জন্ম অইল এবং আজিয়ে 6:30টার মিক্কে এই ফোয়া ইবা চুরি গিয়ে এবং এই সর্বশেষ পরিস্থিতিগান এবং এরে টিপিজেড থানার আইস্যে এবং ইতারা তদন্ত গরের, তদন্ত গরিবার সর্বশেষ যে পরিস্থিতি যে ইতারা যে তদন্ত গরি যে বাইর অইবো এবং তা উদ্ঘাটন অইবো, তা আঁরা পরবর্তীতে অনারারে জানাই দিয়ুম। এবং এই আছিল চট্টগ্রাম নগরীর বন্দরটিলা মমতা মাতৃসদন হাসপাতালত্তুন সর্বশেষ পরিস্থিতি। অনারা বেগ্গুনে ভালা থাইবেন, সুস্থ থাইবেন এবং সি প্লাস টিভির ফরে থাইবেন।